อ๋อ สวัสดีครับ สวัสดีกับบรรยากาศยามเช้าๆ อีกคือเก่าพี่น้อง ก็สวัสดีทั้งพี่น้องชาวไทย ชาวลาว แล้วก็ชาวต่างประเทศล่ะพี่น้อง หลังจากเมื่อวานนี่เดินทางขึ้นเขาพี่น้อง มื้อก่อนก็ขึ้นเขา มื้อนี้ไปบ่ไหวก็เลยอยู่ป่าล่าง แถวเขตป่าชุมชนบ้านหนองเม็กนี่ล่ะพี่น้อง เดินทางไกลหลายมื้อแล้วบ่ไหวเมื่อย มาลุ้นนำกันพี่น้อง ป่าล่างสิมีเห็ดบ่ มาลุ้นนำกัน ก็ขอให้หมาน ขอให้โชคดีพี่น้องมื้อนี้ พ้อกันเช้าวันที่ 5 กรกฎาคม ปี 65 พี่น้อง ไปพี่น้อง ร่วมเดินทางลุ้นนำกัน จากสองมื้อผ่านมา พากันเดินทางขึ้นเขาสองมื้อซ้อน มื้อนี้เดินทางขึ้นเขาบ่ไหวพี่น้อง เมื่อยหลายน้อยยายเกด อ้าว มื้อนี้มาป่าหนองเม็กพี่น้อง สวัสดีค่ะ ลุ้นนำยายเกดพี่น้อง อยู่ป่าเพิ่นล่างแถวหนองเม็กมื้อนี้ สิได้สิหมานเห็ดหยัง เสื้อหมาน เสื้อหมาน ใส่เสื้อหมานเนาะมื้อนี้ เอ้ย เขาหมานแล้ว หมานแล้ว อ้าว เป็นเห็ดหยังมาลุ้นพี่น้อง แรกแห่งหมานยายเกดลุย เฮ้ย ลุยแล้วเนาะ เป็นผึ้งนกยูงพี่น้อง ผึ้งนกยูงแล้วจ้า สัญญาณเห็ดละโงกแล้ว จักแม่นบ่แม่น ที่สอง ดอกที่สอง กำลังขึ้นใหม่เนาะ เออ พุ่นอีก ดอกหนึ่ง เข้ามาก็พอสีสดใสเลยเนาะ แดงแปดเลยเนาะ เออ บ่แน่เด้อ ผึ้งแดงข้ามก็ออกเด้ ถ้าเห็ดผึ้งนกยูงเกิด ลุ้นนำกันพี่น้องมื้อนี้ วานนี่ไปหมายสองตาดพี่น้อง ปีนเขาสูง กะคุ้มอยู่พี่น้อง มื้อวานได้เห็ดละโงก มื้อนี้มาเลาะป่าแถวล่างแถวป่าชุมชนบ้านหนองเม็ก ยายเกด คือแล้วเนาะ คือแล้วพี่น้อง คือแล้วบาดนี้ ผึ้งนกยูงพี่น้อง ที่มันปกไว้เนาะ ดอกน้อยแฮงอย่าเอา ลุย เอ้ย เขาทาอยู่เนาะ มาไม้นี่ หมานเห็ดผึ้งนกยูงเนาะบาดนี้ แม่น นี่ดอกหนึ่งในป่านี่ เอาเขาทาอยู่เด้อพี่น้องมื้อนี้ โอ้ย หนีจากป่าหนองเม็กหลายมื้อละ นั่นว่าแล้ว แดงข้ามสิเกิดยังว่า อุ้ย มึง เห็นเห็ดผึ้งนกยูง เอาดอกแรกของแดงข้ามมื้อนี้พี่น้อง พ้อกันเช้าวันที่ 5 กรกฎาคม ปี 65 เด้อพี่น้อง เดินทางนำกันสองคนกับยายเกดมื้อนี้ ป่าเพิ่นล่าง ป่าหนองเม็กนี่ล่ะพี่น้อง มาลุ้นเดินทางนำกันยาวๆ มื้อนี้สิหมานสิได้สิหมานบ่ คาดว่าทรงเป็นตาอยู่พี่น้อง ยายเกด ว่าแล้ว ว่าแล้ว มันสิลักลอยออก เอาเป็นแดงข้ามพี่น้อง เบิ่งแหน่ สุดยอดเลยพี่น้องเอ้ย โอ้ย ตื่นเต้น ขาหลุด ยายเกดเจอเห็ดบ่ได้ตื่นเต้น ตันไปโลด เดินทางไกลหลายมื้อพี่น้อง โอ้ย ป่า ปล่อยป่าทางนี้ไว้หลายมื้อเติบ กลับมาบัดนี้ผึ้งแดงเกิดพี่น้อง ลักเกิดเลยเนาะ ลักเกิดนั่นดอกหนึ่งเห็นบ่ ใต้ใบตอง โอ้ เห็น โอ้ย ป๊าด มันเป็นตาฮักแท้ จุ่มงามคักพุ้น อ่ะ พุ้นดอกหนึ่งแม่นบ่ อุ้ย อุ้ย เห็ดตุปุอยู่พี่น้อง เห็ดตุปุอยู่ เห็ดตุปุคือผู้เก็บแท้เนาะ ผู้เก็บเลยบาดนี้ เอ้า ดุย ป๊าด มาพ้อกันแล้วจ่งบ่ได้ จ่งบ่ได้ น้อยแฮง เด้อ จั่งจ่งไว้ แม่น พี่น้อย ดอกน้อยๆ เต็มเลยพี่น้องพี่ โอ้ย ตัวนี้เอาได้อยู่ น้อยแฮงก็อย่าเอาเด้อ เออ โอ้ย พี่น้องเอ้ย โอ้ย พี่น้อง คันมื้ออื่นจั่งมาพ้อเนาะ โอ้ย บ่ได้ สิดอกใหญ่อยู่ หม่องหนึ่งเขาเจ้ามาบ่ทัน เขาเจ้าเอาไปแล้ว มาเจอกันแล้ว บ่เก็บบ่ได้ดอกพี่น้อง ย่างหนีซื่อๆ นี่ใจขาดแท้ โอ้ย ยายเกด บ่ไหวเด้อคันแนวนั้น โอ้ย แม่พี่ อู้ คันมันใหญ่เบิดเนาะ ยายเกด โอ้ย ยายเกด เอ้ย มาตัดสะออนเลย มาคักแท้ เอา เอา เริ่มมาแล้วเด้อพี่น้อง มานี่ ป่าหนองเม็กมีเห็ดเกิดแล้ว อุ้ย ลุยแล้ว เป็นแดงข้าม เป็นแดงข้ามพี่น้อง เห็ดอื่นบ่ทันพ้อ พ้อแดงข้าม ขาแม่พี่น้อง เอ้ย ตุปุอยู่เนาะขา พี่ พู้น เป็นตาหยิกแฮงพี่น้องแม่ ขาอุ้มปุ่มอยู่ เกดเลย ขึ้นภู เอา เดินทางมื้อใดก็ถือว่าหมานอยู่เด้อพี่น้อง หมานละเนาะ มื้อนี้ใส่เสื้อหมานอย่างดี มื้อนี้เสื้อหมาน เมื่อวานเสื้อลายบ่ เออ วานเสื้อลายก็หมานอยู่พี่น้อง หมานละโงก เทิงหลังภูสองตาด ใส่เสื้อตัวใดก็หมานเนาะ คนหมานเนาะ เออ ดอกหนึ่ง ป้า สิได้เล่มเบิดทุกหม่องเลยนี่ สิได้เลาะจนทั่วพู้นแหละ ฮ่มที่มันเคยเกิด แม่น คาดว่าฮ่มใดเคยเกิด เกิดเบิดแล้ว เกิดเบิดพี่น้องนี่ เพียงแต่ว่ามันสิบ่ทันใหญ่แฮง เอา นี่ดอกหนึ่งยายเกด ของยาวๆ ดอกพอเอาได้ คันอยู่จั่งซี้ต้องเอา อุ้ย แต่ละดอกเนาะ ยายเกด อยากได้ดอกใหญ่ๆ เด้ ต้องใหญ่กว่านี้จักหน่อยเนาะ แม่น เอาพุ่นพี่น้อง มันถ่าบ่ได้แล้ว มันอยากเก็บแฮง ถ่าบ่ได้เด้นี่ เอ้า ไม้ป่าน้องเม็กนี่ล่ะพี่น้อง เก็บอยู่นี่ แต่บอกคมบ่ได้ดอก แม่นเบิดเอาโลด บอกไปก็บ่ฮู้เด้อพี่น้อง บอกไปพี่น้องก็บ่ฮู้นำดอก บอกแต่ว่าป่าน้องเม็กนี่ล่ะ หม่องใดเคยเก็บมาโลด พี่น้องเคยเก็บฮ่มใดก็มาส่องเบิ่ง ซอกเบิ่ง เทื่อฟลุกเทื่อหมาน ก็บ่แม่นว่าออกหลายหยังมากมายดอก ออกฮ่มที่เคยออกแล้วพี่น้อง โอ้ย พี่น้อง อุ้ย เห็ดมีแต่ดอกงามๆ พี่น้อง อันตันเลย เห็ด เอ้า ใส่ล่ะ บ่เห็นบ่ บ่ โอ้ นี่ นี่เด้ โอ้ อยู่ใต้ใบตอง โอ้ย ตื่น สิหลายอยู่ดอก บ่ทันขึ้นเนาะ แม่น อยู่ใต้ใบตองนำกันพี่น้อง มื้อนี้ทรงคืออยู่ ทรงหมานอยู่ พอบ่ทั้งนั้น พออยู่บ่ มันใหญ่เบิดเลย ใหญ่เบิด บ่มีตาใส่แล้วเนาะ จังซี่ก็ต้องได้เอาเด้อพี่น้อง คันได้มา เอา พอแล้ว น้อยๆ นี่เต็มดินอยู่พี่น้องเอ้ย มื้ออื่นทันหมู่บ่เนาะ โอ้ย มาก็เก็บบ่ได้ดอก มันน้อย เนาะ มื้อมันสิใหญ่ อย่าหาวเด้อพี่น้อง มื้ออื่น คนส่องปลาสิเบิ่งเองดอก พอเอาอยู่บ่ทั้งนั้น พอแล้วเนาะ ถ้าเห็นคลิปคนส่องปลาเก็บดอกใหญ่ค่อยมาพี่น้อง อุ้ย นี่แหละเนาะ อุ้ย เออ ขอทานแล้วเด้อพี่น้องมื้อนี้ ถืกใจเด้ ที่แรกเก็บนกยูงเนาะ เออ คาดว่าพ้อนม ไอ้เห็ดนกยูงเกิด คิดว่าสิพ้อเผิ้งแดงแม่นอีหลีพี่น้อง พี่ทางพี่ พี่แถวใบตองพี่แม่นเบิดล่ะพี่ มันบ่ทันใหญ่ เขาท่าอยู่ตัวเลยเนาะ แดงเต็มดินเลยพี่น้องเอ้ย เสียแต่ดอกบ่ทันใหญ่เต็มที่ อันดอกส่ำหนึ่งเนาะ เอาเบิ่งเด้อพี่น้อง สิให้เบิ่ง นี่ถ้ามันเป็นดอกใหญ่เบิดนี่บ่ทนเอาดอกพี่น้อง เต็มตา เต็มดินอยู่พี่ เบิ่งเด้อพี่น้อง เดี๋ยวค่อยเก็บยายเกด คนถ่ายทำคลิปก็เว้าบ่ถืกเลยเด้อพี่น้อง เบิ่งแน่พี่ นี่แต่เห็ดพี่ เป็นแดงข้ามพี่น้อง ดอกบ่ทันใหญ่เต็มที โอ้ย แม่นเบิดยังวะ โอ้ย แผ่นกล่องไปแม่นเบิดล่ะพี่น้อง แดงๆ อยู่ โอ้ย อุ้ย เลือกเอาดอกเอาได้ ตัวใดบ่ได้ปกไว้ ปกให้พี่น้องเพิ่นเห็นเพิ่นก็จำได้เด้นี่ ใบตองนี่ยายเกดปกพอดีว่า เปิดขึ้น เอ้า คันสิถอดเอาจังสิได้หลายมื้อเด้ ว่าแต่จะเคลียร์พี่น้อง กันเคลียร์มันสิ อันนี้ไปเลย ดอกน้อยมันสิล้มตาย พอตายไป พยายามถอดเอาดอกที่มันพอเอาได้อะล่ะ ดอกน้อยแฮงก็อย่าไปเอามัน ตอนนี้ขึ้นเป็นเงาเลย ถ้าดอกใดมันพอเอาได้ มันสิดันใบตองขึ้นมาดอกพี่น้อง บ่จำเป็นต้องไปเคลียร์มัน เบ้ยเนาะ ขาแหม เอ้า แม่นเบิดเอาโลด แม่นเบิดจังวะ ปุ่น โอ้ย ขันใหญ่เนาะ ขันใหญ่นี่ ยืนสากหลากเลยเด้นี่ ถ้ามันใหญ่นี่ ตายายเกดนี่ เออ เต็มหม่องเดียวนี่ เต็มฮ่มเดียวเลยแหละพี่น้อง รอให้ใหญ่บ่ได้ติ ใจสิขาด บ่ได้ ใจสิขาด ใจขาดก่อนพอดีแล้ว รอเฮ็ดใหญ่ โอ้ย หมานอีหลีตัวพี่น้องนี่ สมชื่อตำนานคนหมานเห็ดอีหลีตัวนี้ บ่ฮู้ข่าวมาก่อนเด้อพี่น้องนี่ มาแบบเสี่ยงมา เบิ่งในทางในพุ่นเป็นแดงๆ พุ่น ในป่าพุ่นพี่น้อง เออ ยายเกดส่องไป พี่ มีแต่เห็ดตัวนี้ แม่นเห็ดเบิดเลยพุ่น พี่ยังว่าพี่ เอ้า อุ้ย ตุปุอยู่พี่น้อง ตุปุ อุ้ย ยายเกด ลุยแล้ว เอ้า ทุกมื้อย่างจนว่าจังพอแต่ละดอก เบิ่งเด้อพี่น้อง แต่ว่ามื้อนี้บ่ได้ย่างเด้อพี่น้อง ตำเอาฮ่มมันเก็บอย่างเดียวบาด ตัดใส่ฮ่มอย่างเดียวเลย เก็บเป็นเก็บบาด อุ้ย เก็บสมใจอยากสมใจมัก โตกันแน่เอานี่ โตตายเนาะ โตอย่างเดียวยายเกด พุ่นพี่น้องเอ้ย ไต่ใบตองแม่นเบิด มึงแม่นี่ แม่นเด้นี่ แม่นบ่ แม่นแล้วเนาะ ไปเด้อพี่น้อง เอาขอเป็นกล่องยาวๆ เด้อพี่น้อง เอ้ย ม่วนนำยายเกดบ่พี่น้อง เทิงเก็บเทิงสั่น มื้อนี้บ่ได้ขึ้นเขาเด้อค่ะ แม่นติ แม่นเบิด บ่คิดฮอดเขาดนอยู่ดอก ป่าล่างนี่ เห็ดเกิดบ่ได้คิดฮอดเขาละบาดนี้ เอ้าพี่น้องพี่ เอาพี่ยายเกด อุ้ย ลุยเลยเนาะ กล่องยาวๆ เลย เป็นกล่องยาว ๆ อุ้ย พุ่นแม่นเบิดเลยยายเกด พุ่น แม่น เอาดีๆ เด้อ ยังวะ ดอกเต้าหัวขูเร็วเร็ว รอยต่อในข้อกับขามันหน่อย มันเลยขูเร็ว อ่ะ ขอถอยกล่อง เบิ่งแน่พี่น้อง อุ้ย หลายหม่องอยู่เด้อ คันเห็ดตัวนี้ออก โอ้ย ไม้หลายเด้อพี่น้อง เห็ดแดง ของแดงข้ามนี่ เบิ่งแน่ ไม้เคยเก็บหลายแฮง เบิ่งพี่น้อง เครื่องกระตายายเกดแล้ว ปุ้ย ย อลังการพี่น้องมื้อนี้ ถ้าเป็นดอกใหญ่เต็มเลยเด้นี่ เต็มแล้ว อ่ะ ลุ้นนำกันพี่น้อง ถือว่าเกิดคักอยู่เด้อพี่น้อง ผมเคยเก็บยางมีเบิดเนาะยายเกด นั่นๆ เอ้า ถอยกล้องดอก เฮ้ย มึงนั่น เห็ดตุปุอยู่ เอ้า ข้างหลังยายเกด แม่นเบิดตัวนั้น เฮ้ย เปิดตองไป นี่ล่ะพี่น้อง พยายามเปิดจังซี่ อย่าไปเอาปลายไม้เคลียร์ ถ้าผึ้งแดงคาม ดอกน้อยมันตาย อีกดอกหนึ่ง อุ้ย มักสีสัน สีสันงามขนาด แดงแป๊ดเลย พี่น้องเบิ่งเด้ เป็นสายเลยพุ้น เอาให้พี่น้องเบิ่งก่อนยายเกด เอาให้เพิ่น จักสิถ่ายทางใดให้พี่น้องเบิ่ง เบิ่งแน่พี่น้องนะ เบิ่งดีๆเด้อพี่น้อง ค่อยสิเห็นพุ้น นั่งใส่เลย เอ้า บ่ นั่งใส่เลยล่ะ อยากให้พี่น้องเบิ่งนำความอลังการของเห็ด รอมาดนพี่น้อง ป่าหนองเม็กนี่ ป่าหนองเม็กนี่รอมาดน ในที่สุดก็บ่ผิดหวังพี่น้อง เอาทางพุ้นบ่ก่อน เอาพี่ก่อน อุ้ย เอาพี่ก่อน โอ้ย ลุยเลยเนาะ อุ้ย หน่อดอกเห็ดนี่ ตาสะอ่อน คนเก็บกะสั่น คนถ่ายกะสั่นคือกันล่ะพี่น้อง อุ้ย เสือหมานนี่ หมานเนาะเสือตัวนี้ โอ้ย หมานทุกเสือ เออ ใส่ไปยามเห็ดบ่ออก จังว่ามันหมานอยู่ ถืกใจยายเกดคักอยู่ดอกพี่น้องมื้อนี้ เสือหมานนั่นเห็ดบ่ออก ใส่ไปได้ก็คือเก่าเด้เนาะ มื้อนี้ใส่เสื้อหยังมาก็สิหมานอยู่ดอก แม่น เกิดเต็มฮ่มเลยพี่น้องเอ้ย พุ้น เนาะ ถืกใจหลายมื้อนี้ โอ้ย คักคัก คัก อ๋อ คันพ้อเห็ดก็จังซี่ล่ะพี่น้อง เมื่อยปานใดก็พอทน ถ้าบ่พ้อเห็ดนี่ย่าง คอตก สองดอนเท่านั้น ท้อก็ท้อ เมื่อยก็เมื่อย ฮ้อนก็ฮ้อน ฮ้อนก็ฮ้อน คันจังซี่บ่ฮ้อนบ่เมื่อยบ่หนาวล่ะพี่น้องเอ้ย เอ้า คักคักคัก ฮ่มนี่พี่น้อง โอ้ย เบิ่งแหน่ โอ้ย ปานหัวแมงวันน้อยแฮง อย่าเอาเด้อ บ่ บ่ โอ้ย คือเกิดคัก แต่เสียดายเด้ ว่าแล้ว คันมันหยุด คันมันได้เกิด มันเกิดคัก เออ เอ้า ถืกใจยายเกดคัก เสียอย่างเดียวบ่เต็มมือปานใดเนาะยายเกด แม่น บ่เต็มมือก็ไคกว่า เออ บ่ได้เก็บอยู่ ไคกว่าบ่ได้เก็บ ไคกว่าย่างโคกละดอกอยู่ แม่น เอาพุ้น มันน้อย เอา มันนี่ ปกไว้เด้อ เออ ปกไว้ บ่แม่นว่าเสื่องพี่น้องดอก เสื่องได้ก็บ่อยู่ดอกพี่น้อง ถ้าดอกเห็ดใหญ่ แม่น ดันใบตองขึ้นคือเก่า เอ้า อำพรางบัดนี้ ซอยกันอำพราง อำพรางให้ยกทางนี้ ทางนี้ก็มี ยกใบตองออกก่อน พ้อเห็ดเนาะ พี่ เบิ่งแหน่ โอ้ย แม่นบ่ดอกโลด โอ้ย งามแฮง โอ้ย เกิดคักแฮงพี่น้องบาดนี้ เอ้า อุ้ย เฮ้ย โอ้ย สีงามแฮงเนาะ สีงามแฮงฮ่ม อุ้ย เฮ้ย ฮ่มนี่ออกบ่หลายเนาะ มันสิขึ้นนำก้น เอ้า ย่างใส่ฮ่มได้ก็เป็นแดงๆอยู่พี่น้องเอ้ย ตาสะอ่อนคัก เสียดายเนาะ น่าจะสองมื้อจังยังมาก็บ่เนาะ เออ บ่ได้เด้ ใจสิขาด ใจขาด หลักๆมื้อนี้บ่ได้คิดว่าสิมาเก็บเห็ดเด้อพี่น้อง เตรียมสวิงว่าสิมาสอนผำ ยายเกดก็เลยชวนแวะเบิ่งก่อนว่าเห็ดเผิ่งแดงเป็นตาออก เลยแวะเบิ่ง พวกพี่น้องคือสิบ่ได้สอนดอกคือ สอนบ่ได้ สอนบ่ได้บ่ยายเกด สอนบ่ได้มื้อนี้ เปลี่ยนแผนเลยเนาะ ใส่ตองตะแบงยายเกด นี่ เอ้า ดึงใบตองออกเบิ่ง ดึงแฮงบ่ได้เด้ พู้น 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 พี่น้อง พี่น้อง พู้น พี่น้อง พู้น พู้น อู้ พ่อใบตองมันเพิ่งเนาะ คักมาแหน่เจ้าบัดนี้ ตื่นเต้น หัวใจเต้นตึบๆเลยบาดนี้ โอ้ย คือเจ้าของมันก็เฝ้า นะ มีผู้เฝ้า เอาพี่ก่อน เอ้า ทางนี้บาด เปิดอีก เอ้า นั่น พี่น้อง นั่น ว่าแต่เปิดใบตองมีเบิด โอ้ย เบิดเหรอ ค่อยๆ แม่นเบิดเด้อพี่ เปิดทางหนึ่ง เอาไปปิดทางหนึ่ง พี่ แม่นเบิด อุ้ย พี่น้องเอ้ย นั่น เบิ่งดอกน้อยๆ เต็มอยู่พี่น้องเอ้ย เดี๋ยวเอาดอกใหญ่ก่อน เอาดอกใหญ่ เอา พยายามเอาใบตองปิด นี่ทางพี่ก็มี นี่ แม่น เอา เบิด ดึงออกทางหนึ่ง ทางหนึ่งโซ่ เอา ลุย โอ้ย เก็บเป็นเก็บล่ะพี่น้องเอ้ยมื้อนี้ นี่ เก็บ เบิ่งแน่พี่ อุ้ยเนาะ เกิดคักเด้อพี่น้อง เผิ่งแดงคามนี่ เกิดหมู่ใหญ่ โอ้ย แต่มันใหญ่ได้เต็มสองตาแล้วเด้นี่ สองตาแล้ว ถ้ามันเป็นดอกใหญ่ เออ มันรอบ่ได้ติล่ะ พู้น มันมาพ้อกันแล้ว โอ้ นี่ใบตองตะเบงเว้ย แม่นเบิด จ้ะ นั่น จ้ะ นั่น เออ โอ้ย มาหลีเล่นมักหลีก็ได้เกิดเถอะเนาะ เป็นเหงา เป็นเหงาเลย มาเกิดคักแท้บาดนี่ เอ้า แกงกะแซ่บเด้อพี่น้อง แดงคามนี่ ทั้งขาสิเน่าก็แซ่บคือกัน พี่ เปิดทางนี้พ่ออีก เปิดทั้งหนึ่งทั้งหนึ่งโชว์ เออ นี่เห็นบ่ นั่น อุ้ย เอ้า อุ้ย ดีใจคัก ย่างบ่ดีเหยียบเห็ดแท้พี่น้อง โอ้ย โอ้ย ใต้ใบตองมีแต่เห็ด มีแต่เห็ด โอ้ย โอ้ย เสียง หัว เปิดใบตองขึ้นแม่นเบิดอีหลีพี่น้อง แม่นว่าเว้าโพดได้เบิ่งแน่พี่ ดอกน้อยๆมันเต็มอยู่ ซุ่มเด้อพี่ เห็นบ่ พูน พูน ปิด ปิด ปิดไว้ นั่น นั่น โอ้ย ก็ได้เอาบ่ได้ปิดเด้อ เออ ปิดไว้ แน่ เฮ้ย เปิดไปพุ้นไปพ้อพุ้นอีก แม่นเบิดเลยแต่ เอ้า ใบตองพี่น้อง โพดแฮง โอ้ มันคือคักแท้บาดนี้ อุ้ย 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 เอ้า คนส่องปลาสร้างตำนานอีกแล้วพี่น้อง ก่อนหมู่เลยบาดนี้ แม่นบ่บุล่ะฮะ แม่น เอา มา พี่ บ่มีหยังพี่ เอ้ยเนาะ สองดอก แสดงว่าบ่ทันขึ้นได้แถวนี้ บ่ บ่ บ่ทันขึ้น นี่คือหัวหน้ามันขึ้นก่อน ลุ้นอีกมื้อสองมื้อ คันเขาบ่เคลียร์คาดว่าสิคักอยู่พี่น้อง คัก ผึ้งแดงคาม แต่ว่าย้านแต่พี่น้องเพิ่นมาเคลียร์ก่อนนั่นล่ะ เอ้า พี่น้อง ตอนนี้ตายายเกดก็กายเคิ่งไปแล้วเด้อพี่น้อง คือว่าหมานแต่เช้าอยู่ หมานแล้วเด้อ มันเป็นเห็ดดอกบ่ใหญ่ปานใดพี่น้อง ถ้าเป็นดอกใหญ่ก็เต็มสองตาเนาะยายเกด เต็มสองตาติล่ะ ย่างเก็บ ฮ่มใดก็เต็มฮ่มอยู่พี่น้อง เสียอย่างเดียวดอกบ่ใหญ่ รอลุ้นอีกมื้อสองมื้อพี่น้อง คาดว่าดอกใหญ่เต็มที่อยู่ ไอ้ยายเกด อุ้ย ฮ้องจนเมื่อย ฮ้องจนเมื่อย บ่สนใจ เครียดล่ะ เครียดแล้วบ่ เครียดล่ะ ใส่ล่ะ แม่นหมดพี่ ว้าย แม่นอีหลีตัวนี้พี่น้อง ไปเครียดพญายเหลี่ยมตาก่อนเด้อพี่น้อง โอ้ยเนาะ ข้อยได้กรีดอยู่ผู้เดียวบ่ล่ะค่ะ เซ้ย บ่ได้ยินข้อยกรีด ข้อยก็เครียด อย่างไงล่ะมื้อนี้ เว้ย อุ้ย มีแต่เห็ดตัวนั้น เอ้า เครียดตัวเว้ย คนจน ยายเกดออกแอคติ้ง กล้องถ่ายบ่ทัน เอ้า ไม่ โอ้ย ยังมาคักแต่ทางพุ่นยังคักเด้ อุ้ยเนาะ คันมันใหญ่เบิดเนาะ ยายเกดเนาะ คันมันใหญ่เบิด เอาบ่เบิดยังวะ คันมันใหญ่เบิดบ่อยากสิเว้าเลยพี่น้องเอ้ย เป็นแดงๆอยู่ อุ้ยเนาะ พี่น้องเอ้ย โอ้ย อยากเพาะให้ดอกใหญ่เด้ กรีดเต็มที่ว่าหั่นนี่ เพิ่นเราบ่ได้ยินยายเกดกรีด ข้อยเครียดเด้ หูกะหนาตาก็บ่ดีแหละพี่น้องเอ้ย ซุมื้อ อันนี้ตัวลงสางห่างอยู่ดอก เอ้า เบิ่งพี่ นี่แต่เห็ด เอ้า กล้องเข้าใกล้บ่ได้ มันมัว มันหญ้าหลาย แม่พุ่น อุ้ย เอ้า พุ่นพี่น้อง เป็นกองยาวๆ แม่นเบิดเอาโลดพุ่น โอ้ย อยากให้ดอกใหญ่เด้อีหล่า คันดอกใหญ่นี่ บุ้ย แนมดินบ่สอดเลยล่ะพี่น้อง พุ่น อุ้ย นี่แม่นบ่เด้นี่ เดี๋ยวเด้อ ถอนออกก่อน อุ้ย มีแต่เห็ดตัวนั้น ห่วย เห็ดยังวะ เห็ดแต่คันข้อยสิกรีดบ่ พ่อใหญ่เหลี่ยมสัก อุ้ย ตัวละม่วนเบิด อุ้ย ดอกน้อยมันเต็มดินอยู่เนาะ เบิ่งตายายเกดพี่น้องบาดนี้ วางกระตาไว้ไปติด ไปดิ้นอยู่ดองๆอยู่บาดนี้ โอ้ย พูน ไปดิ้นอยู่ดองๆอยู่บาดนี้พูน แม่นเบิดเลยว่าซั่นพี่น้อง ไปเบิ่ง ไปเบิ่ง ไปลุยลุย เป็นแดงๆอยู่ แม่นเบิดเลยพี่น้องเอ้ยพี่ แม่นเบิด เกิดยังพี่เกิดคักแท้บาดนี้ พี่น้อง อุ้ยพูน พี่ เอ้า ดอกน้อยบ่เห็นชัดเด้อพี่น้อง พูนแดงๆน้อยๆ แม่นเบิดเลย แม่นเบิดยังมา ลุยบาดนี้ ได้เก็บแต่มื้อนี้ได้ในนี่ ได้เก็บแต่มื้อนี้ละ มื้ออื่นมุ่นเบิด บ่ว่ากันละพี่น้อง ไผพ้อก็อยากเก็บคือกันละเห็ด แม่น มาโลดเด้อพี่น้องเอ้ย เอ้า มันบ่ได้ แต่ว่าก็บ่ได้ออกทั่วไปเด้ มันเกิดบ่ทั่วเด้อพี่น้อง เพิ่งแดง เกิดเป็นบางโฮมเด้อพี่น้อง ต้องปลาได้พี่น้องมาอาจสิบ่ได้ ถ้าบ่ฮู้โฮมมัน เบิ่งแน่พี่ เอ้ย พี่น้องเอ้ย ในอุ่ม เอ้า ถ่ายทำยากแน่เด้อพี่น้อง มันหก เอาแหวกออกเยอะเก็ดให้พี่น้องเบิ่งนำ เป็นแดงข้ามพี่น้อง รสชาติดีคือกัน แกงหวานคือกัน แต่ว่าขาอยากเน่าแน่ ทำความสะอาดออกอะ เป็นตากินคือเก่าอะล่ะ นี่ดีต่อพุ้น อุ้ย เอาแหวกออกดีๆ บ่เห็น เออ กล่องลงน้ำบ่ได้พี่น้อง บึ้ย เป็นปลาตัวโลกโคกมันเกิดนี่ เด้อ นี่ล่ะ บางคนต้องปลาที่เหยียบเห็ด ตาก็บ่ดีปานใด เบิ่งแน่พี่ โอ้ย ดอกน้อยเนาะ แว่นสายตานี่ ถ้าใส่อยู่บ้านมันดีอยู่เด้อพี่น้อง ถ้าใส่มันย่างป่าสักพักมันก็มัว เพราะว่าเหงื่อเฮาออก บ้านบกออกบ่หึ ออก ออก บ้านบก เนาะ มีสิทธิ์คือกัน พี่ นี่ พูดพี่น้อง เอ้า ยาวเลยบ่ ยาวเลย สิบ่เวียนหัวแต่บ่พี่น้อง บ่เวียนดอก ท้องปลาทายดีอยู่ พูด ตายายเกดสิเต็มแล้วพี่น้อง พี่น้องเอ้ย เอ้ย อลังการอีกแล้วพี่น้อง อันเพิ่นถามว่ามันเป็นหยังคือออกสีดำ เขาเอิ้นเห็ดเผิ้งคามเนาะ เผิ้งคาม เวลาสัมผัสมันสิ สีมันสิคล้ำทันทีพี่น้อง ถ้าเฮาบ่สัมผัสบ่โดนนี่ สีเขาสิงาม งามอีหลี แต่ว่าเวลามือจับสัมผัสแล้ว สีเปลี่ยนทันที สีเปลี่ยน เอ้า เบิ่งสี สีมันสิเปลี่ยน รสชาติบ่เปลี่ยนดอกพี่น้อง ยังแซ่บคือเก่า เห็ดตัวนี้ โอ้ย แม่นเบิดเอาโลดพี่ อุ้ย กล้องเข้าไปบ่ได้ ซูมเอาพี่น้อง มันหก นี่ล่ะพี่น้อง เก็บไปเด้อนี่ มันอยู่แปนแฮง อยู่แปน พี่ พูน โอ้ย สี สี อันเฮาบ่ทันสูตรเนาะ พี่ เนี่ย อุ้ย พี่น้องเอ้ย เบิ่งแหน่ เบิ่งแหน่ ยายเกดโบราณเฮ็ดแล้ว สิเต้นท่าใดก็บ่เต้น ฟ้อนบ่ออก ฟ้อนบ่ออกเลย เบิ่งแหน่พี่น้อง เต็มดินอยู่บาดนี้ โอ้ย ควบคุม โอ้ย ขา ควบคุมการเต้นของจังหวะหัวใจดีๆ เอ้า พี่น้องก็ตื่นเต้นนำเด้อพี่น้องนี่ เบิ่งแหน่พี่น้อง เบิ่งแหน่ เบิ่งแหน่ อุ้ย บ่เอาภาพนิ่งเลยเว้ย เอา ขอภาพนิ่งก่อนพี่น้อง สะออนหลาย ดอกเห็ดงามแฮง อย่าสั่น อย่าสั่น ทำใจก่อน บ่เห็ดหลายสั่นมาเนี่ย เอ้า หัวใจก็หายใจเร็วแฮงพี่น้อง เอาพี่ก่อน เดี๋ยวเด้อ ไปเร็วบ่ได้กล้อง มันหญ้าหลาย เอ้า ลุย แม่พี่น้อง โอ้ย มีแต่เห็ดล่ะพี่น้องเอ้ย แต่เห็ดจังวะ โอ้ย มาเก็บนำกันเด้อพี่น้องเอ้ย บาดนี้ ลุย ลุย ลุยแล้วเนาะ ตอนนี้ เอา มาเก็บพี่น้อง แต่ขอร้องอย่าไปเคลียร์มัน เคลียร์ดอกน้อยมันตาย ถ้าดอกใหญ่สิสามารถ โอ้ย แกงได้ มันบ่ได้เคลียร์ยากดอกพี่น้อง มันดันใบตองขึ้น พู้น ยายเกดลูบเก็บ ลูบเก็บเลยบาดนี้ บ่แย่งเก็บแท้มื้อนี้ ให้ยายเกดเก็บผู้เดียวพี่น้อง ยังยายเกดคักบ่ทั้งนั้น อุ้ย คักขนาดเลยพี่น้องเอ้ย เอ้า ไปฮ่มใดก็คักฮ่มนั่นพี่น้องบาดนี้ ฮ่มนี่ออกหลายอีหลี เป็นแดงๆเลยบ่ โอ้ ปาดอีหลีพี่น้องพู้น บ่แม่นปาดเล่นๆเด้อพี่น้อง ปาดอีหลี อีหลีเด้อพี่น้องนี่ โอ้ย บ่ได้อีหลินเด้ บ่แม่นอีหลิน ของแท้เลย 5 กรกฎาคม ปี 65 พี่น้อง มาเด้อ เอฟซี พี่น้องเอ้ย สมกับการรอคอย ความอลังการของเห็ดเริ่มแล้วพี่น้อง เป็นแดงคาม เก็บผู้แรกจ้ะนะ มื้อนี้ ปาดแม่นอีหลีตัวนั้น ก็แม่นล่ะเนาะ บ่ได้ตัว เอ้า ขอเป็นกล้องยาวๆเด้อพี่น้อง ขอกันยาวๆแน่มื้อนี้ เอาพุ่นบ่ เอาพี่แล้วเนาะ กล้องกับคนเก็บไปคนละทาง มันหลายดอก เป็นสัตว์ตัวละ อันนี้ดอกหนึ่งเห็นบ่นี่ เห็นไป โอ้ เออ เอาพุ่น เพิ่นลูบใส่พุ่น ลูบใส่พี่แล้วเนาะ เบิ่งแน่ พุ่น เอา เอาตัวไหน ตัวนั้นละ คนไทย ตกลง คนไทยทำกับข้านเลยเด้อ ข้านเลย อุ้ย เบิ่งแน่ พุ่น ลงทุนอย่างให้พี่น้องเบิ่งนำคักๆ ป๊าด พี่น้อง เอา ถามเวียนหัวอย่าว่าเด้อพี่น้อง อยากให้เบิ่งความอลังการ ก็เลยแพนกล้องยาว พี่ บ่มีหยังพี่น้องเอ้ย บ่อยากให้เบิ่งเป็นช็อตสั้นๆ เป็นช็อตยาวๆ อุ้ย โอ้ ต่อหน้าผมก็แม่น แม่นยังวะ แม่นเบิดเอาโลดพี่น้อง ดอกปีก่อน เอาพี่ก่อน ป๊าด พี่น้อง เห็ดปีนี้มันคือนอนวะ มันถ่าเกิดดน นอนเมื่อยเนาะ นี่พี่น้อง โอ้ย พี่น้องเอ้ย ตัวน้อยบ่เอา มีกันอยู่สองคนนี่ล่ะพี่น้อง มื้อนี้บ่มีไผมาแย่งดอกคือ แต่ว่ามื้ออื่นโทษที มื้ออื่นนี่คือเถิดเทิงเนาะยายเกด แม่น เฮ้ย คันฮูฮ่มมันกะคาดว่าสิได้อยู่พี่น้อง ได้ คันไผฮูฮ่มนี่ได้เบิดเด้อค่ะ ได้แท้แน่นอน ถ้าบ่ฮูฮ่มกะบ่พันว่ากันเด้อพี่น้อง เพราะเห็ดแดงคามบ่เกิดทั่วไป เกิดบางฮ่ม กะตาก็บ่มานำคนเลย กะตา พี่ ใช่ล่ะ เออ เอา มาถอยกล้องก่อนพี่น้อง เป็นกล้องยาว ๆ ฮ่มเดียวนี่ไปคักแท้ ฮ่มเดียว บริเวณเนื้อที่ก็บ่หลายพี่น้อง แต่เต็มไปด้วยเห็ด น้อยยายเกด สาวไปสาวมาสิเต็มเลยพี่น้อง เหลืออีกนิดเดียวก็เต็มตา ยังอีกหลายฮ่มอยู่ สะออนเด้พี่น้องเอ้ย เบิ่งแน่ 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 มีแต่ดอกตะออตะแอะเลยพุ่น เอ้า ลุยต่อ ลุยต่อ ลุยต่อแล้วเนาะ ตาเฮายังว่างอยู่ ยังหลายหมายอยู่ เออ บ่งามเว้ย บ่งามหน่อยแฮงบ่เอา มายามใดแต่เพิ่นเก็บก่อน มื้อนี้ยายเกดเก็บก่อน เสร็จเฮาเนาะมื้อนี้เนาะ ย่างไปไสกะพ้อพี่น้องเอ้ย บาดมันสิพ้อนั่น ตากใส่ห่มเนาะ ห่มเคยเก็บเคยได้มีเบิด พุ่นยายเกดเห็นบ่ โอ้ย งามนี่ อุ้ยดอก พี่ พี่ อุ้ยดอกงาม ดอกงาม อยู่นี่ดอกงาม อุ้ย เอ้า พี่อีก สิผิดกันย้อน เห็นคนละทางนี่แหละเด้ เอ้า กล้องไปทางหนึ่ง คนเก็บไปทางหนึ่งนี่แล้ว เห็นคนละดอก โอ้ มันอ่อนซ้อนอีหลีเด้ อ่อนอีหลีพี่น้อง เอ้ย ยามพ้อแบบนี้ เอ้า คักแฮงพี่น้อง เฮ็ดแม่จะได้ คันดอกส่ำนี้เนาะ โอ้ย เต็มตา ดอกส่ำนี้เต็มตาโดนแล้ว นี่ก็สิเต็มแล้วเด้อพี่น้องนะ เหลือนิดเดียวก็เต็ม ห่มใดเคยเก็บเคยได้ มีทุกห่มเลยเด้อพี่น้อง อย่าได้เปลี่ยนตาอยู่ดอกบัดนี้ พู้น เอ้า ย่ำมีทุกห่มที่เคยเก็บพี่น้อง แต่ดอกบ่ทันใหญ่ เอ้า เปลี่ยนตาเนาะยายเกดบัดนี้ เปลี่ยนตาแล้ว เอ้า ต้นนั้นมันเต็มแล้ว เอ้า เอาต้นนี้ไป นี่ เอาสองตาเด้อพี่น้องมื้อนี้ เดี๋ยวตานี่สะพายเองบัดนี้ ลุ้นนำกันตาที่สองของยายเกดพี่น้อง เบิ่งแน่พี่น้อง เห็ดตานี่เต็มไปแล้ว บ่เต็มก็เหลืออีกนิดหนึ่งพี่น้อง ถ้ามันเต็มเกินกว่านี้ก็พายากพี่น้อง เพราะมันหล่นถิ่มยามสอนรถ ลุ้นนำกันตาสองพี่น้องบัดนี้ ดอกหนึ่งพี่น้อง เผิ้งนกยูง ลุ้นตาที่สองบัดนี้ สองดอกพี่น้อง เผิ้งนกยูง ออกจากแดงคามเป็นนกยูงเด้อพี่น้องบัดนี้ ลุ้นนำกันจนท้ายคลิปพุ้นล่ะพี่น้อง ตาที่สองสิหมานเฮ็ดหยังแหน่ เผิ้งนกยูง นี่ดอกหนึ่งเขาเอาก่อนพี่น้องเอ้ย ห่มนี่ พากันเก็บอยู่ข้างบน ข้างลงมาป่าล่างเขาเอาก่อน เขาเอาก่อนเนาะยายเกด เขาเอาก่อนหมุนเบิดเลยหั่น นี่ว่าพวกฮ้องกันเนาะหั่น เสียงเขาฮ้องกันแซวๆ ว่าแต่มีสองคนในป่าบ่แม่นพี่น้อง เขาเริ่มมาละ เอ้า ถอยกล้องเลย โอ้ย เกียร์หมุนอีหลีเด้ เออ เอา แต่ก็บ่ผิดหวังดอกพี่น้อง เพราะว่าเต็มไปแล้วตาหนึ่ง จากนี้ไปก็ลุ้นตาที่สองล่ะพี่น้อง ว่าสิได้หลายส่ำใดในตาที่สอง ส่วนตาแรกเต็มไปแล้ว ถือว่าหมานสุดยอดอยู่พี่น้องมื้อนี้ โอ้ย มันหลายอยู่เด้ กี่หน่วยมัน มันบ่ทันขึ้น มันอยู่ใต้ใบตอง ดอกหนึ่ง แดงคาม ได้อยู่ ดอกหนึ่ง ออกใหม่เนาะ เกิดใหม่ เปลี่ยนไม้เปลี่ยนป่ามาอีกฝั่งเด้อพี่น้อง อ่ะ มาลุ้นนำกันตานี่ สิบ่เต็มดอกเนาะยายเกด บ่ บ่ มันมีภาระ มีภาระต้องกลับบ้านพี่น้อง แต่ว่าก็คุ้มค่าอยู่ดอกพี่น้อง มื้อนี้ เบิ่งตานี่จนเต็ม ตาที่สองนี่รอลุ้นมื้ออื่นพี่น้อง เอา ในเมื่อมันบ่เต็มก็ถอนใส่ให้ตาเดียวให้เต็มเนาะ เออ ก็คือสิแม่นกลับบ้านเด้อพี่น้องบัดนี้ ยายเกดมีภารกิจต้องเข้าไปโตอำเภอ ไปธุระ ยังเช้าอยู่พี่น้อง ประมาณ 3 โมงเศษๆ ตอนนี้ ก็ถือว่าหมานสุดยอดอยู่พี่น้อง หมานที่สุดอยู่ อลังการสุดยอดอยู่มื้อนี้ ยอดเห็ดที่ได้ที่หมานตาหนึ่งเต็มๆ ถ้าฐานเป็นดอกใหญ่ก็สองตาเนาะ ยายเกด สองตาบ่อยู่แหละ ถ้าเป็นดอกใหญ่เต็มที่นี่สิอยู่สองตากว่าๆ พุ้นล่ะพี่น้อง นี่มันเป็นดอกน้อย เป็นจุ่มน้อยๆ จุ่มพอดีกินล่ะพี่น้อง แต่ถ้าสิให้พอดีต้องรออีกจักมื้อหนึ่ง ดอกใหญ่กว่านี้ มันสิได้เร็ว เอา กลับบ้านก่อนพี่น้องบัดนี้ ชื่นชอบวิดีโออย่างใดก็ซอยแหน่เด้อพี่น้อง ซอยกดไลค์กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องป่า คนส่องป่าขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม คอยรอลุ้นกับคนส่องป่ากับยายเกดใหม่พี่น้อง มื้อใหม่ สำหรับคลิปวันที่ 5 กรกฎาคม ปี 65 หมานสุดยอดพี่น้อง หมายที่มากับป่าหนองเม็กนี่ล่ะพี่น้อง ป่าชุมชนบ้านหนองเม็ก ส่วนมื้อสองมื้อที่ผ่านมา ขึ้นหมายหลังเขาพี่น้อง มื้อนี้ก็ขึ้นเขาบ่ไหว มาป่าล่างพลาดหมานเนาะยายเกด พลาดบ่เกินคาดพี่น้อง เออ สุดยอดอยู่พี่น้องมื้อนี้ กลับบ้านเนาะยายเกดบัดนี้ กลับบ้านแล้วบัดนี้ อ้าว บอกพี่บอกน้องกลับบ้าน สวัสดีค่ะ สุดยอด มื้ออื่นลุ้นนำยายเกดใหม่เด้อจ้า ว่าสิหมานบ่ มื้อนี้สุดยอดของเพิ่นอยู่เด้อพี่น้อง โอ้ย ตาหนึ่งเต็มๆ ถ้าเป็นดอกใหญ่ก็สองตาพุ้นล่ะพี่น้อง ถือว่าหมานสุดยอดอลังการอยู่ สมหวังกับการรอคอยอยู่พี่น้อง สำหรับคลิปนี้ เอา กลับบ้านก่อนพี่น้องบัดนี้ พ้อกันคลิปใหม่มื้อใหม่ ขอบคุณทุกกำลังแรงใจพี่น้อง สวัสดีครับ